Здравствуйте! Доброе утро, добрый день и добрый вечер! А кто занимается ночью, тому доброй ночи! У всех все хорошо, никто не болеет? Что вы вчера делали? А что сегодня делали? Вы обедали или ужинали? Окей, у меня тоже все хорошо. Целый день я сижу дома. Я записываю лекции. Я смотрю телевизор, слушаю новости. Каждый день моя мама звонит мне из России. И она спрашивает, как у меня дела, не болею я. В России сейчас тоже вирус. И Путин сказал всем отдыхать. Вся страна сейчас одну неделю дома. Это приказ. Работают только врачи и банки. Другие люди не могут работать. А также людям, которые старше 65 лет, запрещено, нельзя выходить на улицу. Моей маме сейчас 66 лет. И она боится выйти на улицу, потому что она боится, что ее оштрафуют. Она не боится быть на улице. Она не боится вируса, но боится, что ее арестуют. 제가 무슨 이야기 했나요? 러시아에서 지금도 바이러스 들어왔죠. 그럼 푸틴은 오늘부터 제가 녹화하는 날짜, 오늘 며칠이에요? 그쵸? 3월 26일, 26 марта, Путин сказал всем отдыхать. Вся страна отдыхает. Путин 명령을 내렸어요. 일주일 모든 나라가 쉽니다. 병원들만 은행 필요할 때 필요하는 사람들이만 있잖아 일합니다. 나머지는 사람들이 출근 아니면 밖에 나가는 거 금지했어요. 네, 특히 아이들이죠. 그리고 노인들. 우리 어머니도 65세 넘어가지고 지금 노인들 밖에 나가면 벌금 내야 돼. 러시아 말로 스트라프. 여러분, 스트라프라고 합니다. 아슈트라파바츠. 아슈트라파바츠. 벌금 걸리다. Меня оштрафовали. 이렇게 하거든. Меня оштрафовали. 나는 벌금 냈어. 나한테 벌금 내라고 했어. 스트라프. 그래서 우리 어머니는 바이러스 절대 무서워하지 않은 사람이야. 암도 안 무서워하고 무서워한 거 없어. 우리 엄마는. 근데 밖에 나가면 벌금 낼까 봐. 또 겁이 나는 거야 사실은. 그쵸? 노인들 지금 나가면 안 돼요. 푸틴만 가능하는 거죠. 그 명령을. 그래서 러시아에서 지금 엄격하게 바이러스 재단 뭐라고 해야 되나. 그쵸? 하고 있습니다. 자, 하루쇼. 오케이. 가끔씩 재밌는 이야기 하고 싶어 여러분이랑. 근데 기술적인 문제 제가 조금 아직도 서툴러서 여러분한테 나눠줄 수 없어요. 그래서
그냥 교재만 따라가자. 오케이? 알았죠? 네, 교재도 우리 재밌어. 회화, 니가 늦기만 하지 말고 말하기 연습하세요. 알았죠? 투표 공개를 결과를 했어요, 여러분. 대부분 사람들이 투표했으니까 공개를 보시면 대부분 사람들은 녹화 강의를 원합니다. 나왔습니다. 그래서 원하는 사람들이 있지만 아쉽지만 대부분 의견을 따라서 녹화하겠습니다, 여러분. 알았죠? 네, 투표 결과를 나중에 확인하시면 됩니다. 자, 오케이, 알았어요. 지난 수업에 우리가 과거 연습 시작했어요. 말하기 연습이에요. 그쵸? 272페이지까지 여기까지 우리가 했습니다. 맞아요? Страница 272. Упражнение 10. Было домашнее задание. 여러분, 숙제 기다리겠습니다. 자, 숙제는 과제 쪽으로 올리세요. 과제로 우리가 왼쪽에 있는 이 강의 동에서 과제 부분이 있어서 거기 올리세요. 그럼 내가 관리가 더 훨씬 쉽니다. 아시겠죠? 네, 오케이, 알았어요. 그러면 우리가 272페이지 11번 펴 보세요. 자, слушайте диалог и поговорите, и расскажите, о чем они говорят. 네, 오케이. Используйте прошедшее и настоящее время. 과거형과 현재형을 이용하세요. 오케이. 일단 읽어봅시다. 따라하세요. 같이 합니다. 어렵지 않으니까. 시작. Ира, где ты жила раньше? Я жила в Петербурге. А где живет твоя семья? Моя семья раньше тоже жила в Петербурге. Теперь она живет в Москве. Антон, где ты работал раньше? Я нигде не работал. Я учился в школе. А где ты работаешь сейчас? Я еще не работаю. Я учусь в институте. Окей. 내가 질문하고 대답해 주세요. Где раньше жила Ира? 다, 이라 раньше жила в Петербурге. А где живет ваша семья? 요 말하는 사람의 가족 어디 삽니까? 오케이. 여러분한테 질문하겠습니다. 여러분 이야기를 해주세요. 지금은 아산에서 살지만 옛날에 어디 어디 살았다 말해주세요. 그리고 가족도 옛날에 저기 살았는데 지금은 여기 삽니다. 이런 식으로 해볼까요? Скажите, пожалуйста, где вы жили раньше? 아, где вы живете сейчас? 아, где живет ваша семья? 아, где раньше жила ваша семья? 두 번째 거 해볼까요? 여기 일한다 물어보죠.
나는 여러분한테도 똑같이 물어볼게요. Скажите, где вы работали раньше? 아, где ты работаешь сейчас? 야, еще не работаю. Я учусь в университете. 여기 바꿔야 돼. 그쵸, 여러분? 우리 대학교는 단과 대학교 아니기 때문에. 그쵸? 이거는 여러분, 우리가 어떻게 하는 거야? 우니버시티트, 우니버시티트. 네. 자, 그러면 여기는 어떻게 할까요? 만약에 여러분 알바하세요. 그러면 어떻게 되면 좋겠어요? 알바하다. 라보타츠, 이거는 풀타임이에요, 여러분. 근데 알바하다는 바트라바트바츠 동사예요. 시차스 야 바드라바드와유. 여러분, в магазине 또는 그지? в кафе. 그쵸? 할 수도 있어요. 편의점 러시아 말로 круглосуточном магазине. в круглосуточном магазине. 자. 그러면 해보세요. 그럼 어떻게 될까요? 아, где ты работаешь сейчас? Я не работаю. Я сейчас подрабатываю в магазине. 또는 я подрабатываю в круглосуточном магазине. хорошо, хорошо. 다음 문제 들어가 볼게요. 273. 273. Прочитайте текст и ответьте на вопросы. Что делали вчера Джон, Мария, Виктор и Антон? Ахана. Вместе читаем. Пожалуйста. Вчера вечером студенты отдыхали. Джон слушал музыку. Мария писала письмо. Виктор и Антон играли в футбол на стадионе. Хана смотрела интересный фильм по телевизору. Скажите, что делал вчера Джон? Вчера Джон слушал музыку. А что вчера делала Мария? Вчера Мария писала письмо. А Виктор и Антон что делали вчера? А Виктор и Антон вчера играли в футбол на стадионе. А что делала Хана вчера? А Хана смотрела интересный фильм по телевизору. Окей. 자, 여기는 여러분한테 제가 질문할 테니까 대답을 숙제로 해주세요. 알았죠? 지금은 같이 할 거지만 숙제, домашнее задание입니다. 해주세요. 일단 제가 질문할게요. Скажите, пожалуйста, что вчера вечером делали Иван и Антон? Мо 합니까? 왜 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 합니까?
여러분 체스 잘 하세요? 러시아 사람들이 체스 다 합니다. 어렸을 때부터 다 배우고 있거든요. 잘 하는 거 아니지만 그래도 기본적인 거 다 합니다. 알았죠? 다음에 해볼까요?
Скажите, пожалуйста, что вчера делал Нури? Вчера Нури читал стихи. Скажите, а что делала вчера эта девушка? Эта девушка смотрела мультфильмы. Animation 봤습니다. TV로 보면 по телевизору. Скажите, а что делали вчера Джон и Клара? Они вчера гуляли в Москве, Пульгунгангчанг Тарасо, по Красной площади. Тонен, они смотрели Красную площадь. Альсуто иссемнида. Пульгунгангчанг 구경했습니다. Скажите, а что вчера они делали? И чокто ико, и чокто иссоё, гчё? Кроме, что делала эта девушка? Что она делала? Она пела песни. Норедл пулота. А что делали они? Они слушали ее песни. Матча, кыньоэ норедл дырота. Тунын. 뭐라고 할 수 있어? 그들은 콘서트로 갔다 왔다. 콘서트에서 있었다도 할 수 있어. 말해 보세요. 아니, были на концерте. 맞습니다. 자, 비슷하게 문장들 만들어서 숙제로 보내주시기 바랍니다. 자, 다음에 넘어갈게요. Используйте разные глаголы и придумайте диалог по образцу. Образец. 보기와 같이 대화 만들어 보세요. 자, 그러면 кто вчера играл в футбол? �чера никто не играл в футбол. Кто вчера читал роман? Вчера никто не читал роман. 부정으로도 할 수도 있고 다양한 표현들 이용하세요. Скажите, а кто вчера не смотрел мультфильмы? Вчера никто не смотрел мультфильмы. Кто вчера гулял по Красной площади? Вчера по Красной площади гуляли Джон и Клара.
Кто вчера был на концерте? Вчера они были на концерте. 어렵지 않습니다. 다음 페이지 넘어갈게요. 자, что Джон делал утром, днем и вечером? Джон, что ты делал вчера? Утром я занимался в университете, а днем? Днем я обедал, а потом отдыхал дома. А когда ты делал домашнее задание? Вечером? Да, вечером я делал домашнее задание. Кроме этого, пробуркаю, что Джон делал утром? Саминчингро, покуачусео. Утром он занимался в университете. А что делал Джон днем? Днем он обедал, а потом отдыхал дома. Саминчингро, ман пакументео, кучо. А что он делал вечером? А вечером он делал домашнее задание. 맞죠? 네, 그렇게 하는 거야. 밑에 죄송해요, 여러분. 죄송합니다. 시끄러워서 우리 집안 지금. 네, 죄송해요. 편집이 내가 할 수가 없어서 모르겠어, 편집하는 거. 자, 오케이. 밑에서 여러분들 잘 보시면 заниматься 동사가 있어요. 요 동사는 반드시 공부하다 뜻이 아닙니다. 여러분, 이거 잘 알아야 될 동사예요. 여러분 조심해야 돼. 동사 заниматься 이거는 делать 동사랑 동일합니다. 우리가 운동하다 заниматься спортом. заниматься 동사가 제귀 동사이기 때문에 대격이 따라올 수 없어. 제귀 동사들은 대격이 절대 안 와. 다음에 다른 족격이나 다른 역격 올 수 있지만 여기는 대격이 오면 안 돼. 그래서 무엇을 하다 번역하지만 운동을 하다 아니면 음악하다. заниматься 그쵸? заниматься музыкой 외국어 하다 иностранными языками 아니면 заниматься, чем можно заниматься? коллекционированием. 중급이 우리가 지금 중급 단계에 있으니까 어려운 단어 가끔씩 들려올 거야. Yeral dro 수집하다. коллекционированием. 무엇을 하다 동사예요. 물론 заниматься русским языком도 우리가 하잖아요. 그쵸? 러시아어 공부하다. 근데 원래는 러시아어 하는 거야. 이거는 러시아어 하다. 의미도 있어요. 알았죠? 동사 заниматься 하다 뜻입니다. 그러면 지금 보시면 이 동사가 현재형이고요. 과거형. 그쵸? 보세요. 현재, 그쵸? 과거, 그리고 명령형이 있습니다. 이렇게 나오는 거예요. 제귀 동사들은, 아이고, 안 예쁘다. 진짜 안 예쁘다. 여기는 프로그램이 그렇게 매끄럽지 않습니다, 여러분. 가끔씩 끊기고도 그래요. 끊기면 제가 다시 녹음도 해요. 와, 대단하다. 다른 교수님들이 또 아마도 고생할 거예요. 오케이, 괜찮습니다.
지울게요. 일단 여러분, 시아동사들은 특징이 여러 개 있습니다. 여러분, 시아 빼도 되는 동사들이 또 있고, 시아 없이 있을 수도 없는 동사들이 또 있고, 여러 가지 시아 붙다가 뺐다가 또 있는 동사들이 또 있어. 이거 여러 가지 그룹들이 있어요. 요 동사를 지금 이 있는 동사, 우리 이 동사를 보면 시아 붙여 있으면 자니마자 하다 뜻이에요. 무엇을 하다. 두 번째 의미는 무엇을 배우다도 할수 있어. 근데 시아 빼면은 이거는 빌리다 뜻이가 돼버려요. занимать деньги, занимать 100 рублей, 빌리다, 돈을 빌리다, 100루블 빌리다 뜻이에요. 그러면 여기는 사실은 시아 빼면 안 되는 거야. 왜 내가 이런 설명하는데, 인칭 변화시킬 때 여러분 시아 빼지 마세요. 가끔씩 여러분 쓰다가 시아 빠뜨려요. 잊어버려요. 내가 아까 설명했잖아. 빼면은 나는 빌린다 뜻이 돼버려요. 빌리다. 야 занимаю деньги, ты занимаешь деньги, он занимает, мы занимаем. 동사가 있는데 완전 다른 의미가 돼버려요. 그래서 시아는 빠뜨리지 마세요. 알았죠? 꼭 써주세요. 그러면 저번에 우리가 배웠어. 유 모음이고요. 그쵸? 여기 또 예 모음이에요. 그럼 요두 개의 형태만 뭘로 끝나죠? 스로 끝납니다. 나머지는 형태들 다 정상으로 샤, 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 샤. 모음 뒤에 스, 자음 뒤에 샤. 이 규칙을 우리가 배웠죠? 네, 과거도 마찬가지입니다. 보세요. 과거 먼저 넣고, 그쵸? 성 넣고, 과거, 복수, 단수 또 여기 들어갔죠? 그러면 마찬가지 자음 뒤에 샤, 모음 뒤에 스, 모음 뒤에 스. 요거만 조심하시면 됩니다. 근데 명령형 어떻게 만들어야 돼요? 일단 우리가 일식 동사들 명령형 어떻게 만들어요? 누가 기억하세요? 다른 메모 써볼까요? 명령형 만들기. 맨날 우리가 짓다 하잖아요, 여러분. 짓다, 명령형 어떻게 만들어요? 원형 버리고 또뭐 붙여요? 응? 뭐 붙여요? 짓다이, 반대, 반말, 존경말, 짓다이제. 그쵸? 이런 거야. 이렇게 하는 거예요. 쉬운 거예요, 여러분. 알았죠? 그러면 일식 동사들이 다 똑같대. 그럼 여기 또 마찬가지. 샤만 안 빠뜨리면 돼. 그럼 어떻게 돼요? 자, 니, 맛, 샤예요. 그럼 찌 빼야 돼. 빼. 그러면 이 붙이고. 자, 니, 마이, 샤. 반말 되고. 부정경말. 자, 니, 마이, 제시. 일뿐이에요. 알았죠? 똑같은 방법이에요. 어렵지 않아요. 제기 동사들 많이 좀 어려울 수 있는데요. 아닙니다. 또 우리 다른 제기 동사들도 알잖아요. 예를 들어, 스트리, 차차 동사 알죠? 자, 해볼까요? 스트리, 차차 동사를 현대형으로 바꿀게요. 해봅시다. 그럼 어떻게 될까요? 야, 스트레차유스, 그쵸? 드 스트레차예시아, 온 스트레차예츠, 무 스트레차엠시아, 브 스트레차예티스, 아니 스트레차유츠. 과거로 만들어 보세요. 온 스트레
встречался. Она встречалась. Они встречались. 명령형 만들어 보세요. 어떻게 될까요? встречайся. 종경말 встречайтесь. 요거뿐이에요, 여러분. 요거뿐이에요. 알았죠? 굽 내지 마세요. 일단 C만 모음 뒤에 오는 거 잊어버리지 말고 하시면 돼요. 나머지는 거 C 없이 정상적인 동사입니다. 알았죠? 동사 встречаться, заниматься 지금 우리가 연습했는데요. 자, 근데 우리가 지금 다른 거 해볼까요? 그러면 여러분들 위에 대화 내용 이용하여 어제 한 일에 대해 이야기하세요. 친구들이 어제 무엇을 했는지 알아보세요. 요거는 여러분한테 대화를 친구랑 같이 만들어주세요. 알았죠? 이거는 친구랑 간단한 대화를 만들어주세요. 어제 아침, 저녁, 낮에 뭐 했는지 물어보세요. 아셨죠? 자, 요거는 숙제입니다. 이거는 숙제. 숙제로 해주세요. Домашнее задание. 두 명씩 숙제했으면 또 나쁘지 않아요. 그럼 두 명씩 이름 올려서도 해도 되고 만약에 세 명 그룹 이루어졌다. 세 명도 같이 대화 쓰고 훨씬 더 쉬울 거예요. 괜찮습니다. 여러분 이거 다 하시면 됩니다. 자, 오케이. 그러면 우리가 다음 페이지 하고 이 수업 마무리 할 거예요. 자, 우리 페이지 272페이지죠. 272페이지로 가볼까요? 읽어보세요. 하늘, что ты делал в понедельник? В понедельник я занимался в библиотеке. Мария, что ты делала в субботу? В субботу утром я спала, а вечером смотрела спектакль по телевизору. 자, 여기는 동사 또 하나가 재밌는 동사가 나왔어요. 잘 보시면 동사 spot 이식입니다. 여러분, 불규칙 동사예요. 일식처럼 생겼지만 이식이에요. 그럼 보시면 입술 소리 뒤에 우리가 오, 붙이는 거 배웠죠? 쿠플류, 스플류, 스나콤류, 그쵸? 러블류, 류블류. 우리가 이거는 옛날에 배웠습니다. 입술 소리가 다섯 개가 있어. 그 소리가 부 이고요. 부, 푸, 그 다음에 부, 후, 머. 1인칭 때 이 소리 뒤에 현재형에서 1인칭 때 유 오기 전에 그쵸? 야, 류블류. 뭐가 와야 돼요? 르가 와야 돼요. 이거 과거랑 헷갈리지 마세요. 알았죠? 이거 발음 일뿐이에요. 발음이에요. 그래서 여기는 푸, 루, 스플루. 근데 안 보이잖아요. 일식인지 이식인지 안 보이죠? 그럼 러시아 사전에서 반드시 1인칭, 2인칭 써 있어요. 그러면 2인칭 변화시키면 보여요. 이거 이식이다. 알았죠? 그러면 ты спишь, они спят. 뭐 спит, спим, спите, спят. 이식이니까, 그쵸? 과거 쉬워. спал, спала, спали. 그럼 спи. 명령형은 спи. спите. 또는 не спите. 그쵸? 자, 빨리 자. 주무세요. 아니면 자면 안 돼. 이런 것도 있습니다. 알았죠? 근데 여러분들 잘 알아야 되는 거는 한국이랑 이거는 의미가 조금 달라요. 달라요. spot 이거는 자고 있다. 잠 듣는 상태예요. 졸리다도 아니고 여러분 잠들다도 아니에요.
자고 있다 뜻이에요. 자고 있어. 이거는 자는 상태예요. 자는 상태. 알았죠? 왜 이런 거 말하는 거야? 우리가 점점 하루, 나의 하루 이야기 배울 거야, 이제. 그러면 몇 시에 잠 들으세요? 몇 시에 주무세요? 이렇게 하는 것도 있을 거야. 그러면 이 동사 쓰면 안 되고 어떤 동사 써야 돼요? 누가 알아요? 잠들고, 잠들다. ложиться спать이에요. 그리고 lечь спать. 완료, 불완료 이렇게 되는 거죠, 여러분. 그쵸? Я ложусь спать в 12 часов ночи. 또는 과거로 하면 я лёг спать бла бла бла. 또는 여자 я легла спать бла бла бла. 알았죠? 요거는 잠들다. 세수하고 잠옷 갈아입고 침대 피는 상태예요. 이렇게. 이거는 벌써 자고 있어. 알았죠? 나는 잠 자러 간다. 12시. 밤에 12시 가요. 알았죠? 이거 현재형. Я ложусь спать. 과거형. Я лег. Я легла. 사용해야 됩니다. 실수하지 마세요. 알았죠? 마지막 시간으로 질문 대답해 볼까요? 텍스트 보고 대답해 보세요. 위에 텍스트 제가 일부러 가려는데 여러분들 교재도 보거나 아니면 안 보고도 회화 연습했으면 좋겠어요. 자, Когда Ханель занимался в библиотеке? Ханель занимался в библиотеке? В понедельник. Скажите, почему Ханель не играл в футбол в понедельник? Почему Ника? Потому что, Родеда Педжусе. Потому что Ханель не играл в футбол в понедельник, потому что он был занят. Он занимался в библиотеке. Когда Мария смотрела телевизор? Мария смотрела телевизор вечером, в субботу вечером. Почему Мария не занималась в субботу? Мария не занималась в субботу, потому что она утром спала, а вечером отдыхала. Она смотрела телевизор. Суббота – это выходной. 자, 여러분 질문 대답해 보세요. Что вы делали в понедельник? 아, что вы делали во вторник? 예전에 제가 숙제로 하라고 했죠. 그쵸? 그거를 꺼내가지고 말해보세요. 아, что вы делали в среду? 아, что вы делали в четверг? 아, что вы делали в пятницу? 아, что вы делали в субботу? 아, что вы делали в воскресенье? скажите, а что делали ваши друзья в субботу и воскресенье?
여러분, 아직도 숙지 안 하시는 사람들이 지금 하기가 어렵죠. 그쵸? 그래서 미리미리 수업 듣자마자 빨리 숙지해 주세요. 그렇게 어려운 거 아니야. 그쵸? 여러분, 밀면은 계속 나중에 할래, 나중에 다시 녹화 듣고 다시 봐야 되고 하는 거 어려우니까 녹화 끝나자마자 바로 하세요. 아니면 녹화 지금 듣고 있잖아요. 잠깐 멈추세요. 그럼 바로바로 쓰세요. 알았죠? 바로바로 쓰시고 사진 찍고 보내시고 이런 식으로 조금 이제 방법이 있어야 될 것 같아요. 알았죠? 그래서 제가 녹화할 때도 일부러 멈추는 것도 답답하게 느낄 수도 있잖아요. 그렇죠? 그래서 제가 말해도 여러분 멈추세요. 멈추고 쓰시고 필요하면 또 뒤로 가고 또 듣고 그런 거 하세요. 자, 그러면 여러분들 내가 또 질문해 볼게요. Скажите, пожалуйста, что делал ваш брат или папа в понедельник? 여러분 이야기도 할 수도 있지만 다른 사람 이야기도 묻힐 수 있잖아. 그쵸? 내가 질문으로 이렇게 돌렸어요. 아니면 Скажите, что делала ваша мама во вторник? 자, 타이핑 해볼까요? 여러분 일부러 크게 가렸습니다. Скажите, что делал ваш папа? 자, 우리가 사용하는 동사로 정리해 볼게요. 이제 수업 마무리하고 있어요. 시험 때 아니면 숙제 때 사용하는 동사 정리해 볼까요? 자, 우리 일하다, 공부하다 이거 다 충분히 알고 있어요. 그쵸? 일단, утром 뭐 할 수 있는지, днем 뭐뭐 할 수 있는지, 왜처럼 뭐뭐 할 수 있는지, 노츠 뭐뭐 할 수 있는지 우리가 나눠서 이렇게 팀별로 단어들 적어 볼게요. 괜찮으시죠? Утром я вставать. Я встал. 그쵸? 일어나다. Встать. 그쵸? Утром я умываться. умываюсь 또는 умыться. Я одеваюсь, одеваться, одеться. 그쵸? Идти в университет. 그쵸? Днем слушать лекции. Послушать лекции. 그쵸? Идти библиотеку. 근데 여기는 만약에 나는 가고 있었다. 우리가 다음 수업이 이제 이동동사 배울 건데 갔다 오다. 하지지. университет. 여기도 마찬가지. 하지지. библиотеку. 난 도서관에 갔다 왔다. 과거로 쓰면 요거 써야 돼, 여러분. 알았죠? Утром я встал, утром я умылся, я оделся, я ходил в университет, послушал лекции, ходил в библиотеку, обедать, пообедать, кучо, ужинать, поужинать. 현재로 쓰면 불완료 동사들 쓰는 거고 과거로 쓰면 완료로 써야 됩니다. 자, 아침 식사하다도 여기 적어봐야 될 것 같은데 завтракать, позавтракать. 그쵸? 오케이. 그리고 친구 만나다 встречаться с друзьями. 완료 встретиться с друзьями. 알았죠? 또 낮에 할 수 있는 일은 뭐예요? 여러분,
Заниматься спортом. 완료. 과거에서 이용하는 거지. 자니마츠 스포르탐. 그쵸? 이렇게 하는 거야. 예를 들어 집에 전화하다. 즈와니치 다모이. 완료 과거 позвонить домой. 저녁 때 что вы делаете или делали вечером? 정리해보죠. 야 이두 идти домой. 또는 기숙사 사는 사람들이 вообще житие. 그쵸? 그 다음에 делать домашние задания. 또는 уроки도 합니다, 여러분. 과거 때 сделать домашние задания. 맞죠? Смотреть мое. Телевизор, смотреть YouTube. 그쵸? Смотреть Facebook. 그쵸? Смотреть новости. Смотреть фильмы. 완료로 하면 посмотреть. Я посмотрел новости. 그리고 나는 잠들어 갔어. Ложиться спать. Лечь спать. 아까 썼던 거예요. Ночью я сплю. 또는 과거로 하면 я спал 하면 됩니다. 자, 여러분 하루에 관련되는 단어도 여러분 생각날 수 있어요. 여러분 하루 다양하고 많은 일들 많이 하니까 우리가 지금 필수 단어들 이거 알고 조금 더 새로운 단어 쓰고 싶으면 찾아보세요. 아니면 나한테 문자를 보내시고 선생님 이게 뭐예요? 내가 모를 수도 있어요. 그쵸? 요즘에 인터넷으로 우리가 많이 하는 것도 있고요. 인터넷 관련되는 단어도 궁금하시면 하세요. 예를 들어 온라인으로 강의하다. послушать лекции 어떻게 하는 거야? онлайн 그대로 합니다, 여러분. онлайн 또는 우리가 만나면 대면 수업 offline 그대로 씁니다. 알았죠? 또는 онлайн 또는 в интернете. 만약에 무슨 교육 방송 여러분 유튜브에서 들으시면 в интернете, в ютюбе. 그쵸? 이렇게 할 수도 있고요. 혹시나 현대적인 단어가 필요하시면 댓글이나 문자를 주시면 좋아요. 댓글은 쓰시면 사실은 공개되잖아. 그래서 만약에 다른 사람들이 교육이 되는 도움이 되면 댓글 갈아주세요. 써주세요. 만약에 개인적인 문제 공개하고 싶지 않아요. 그럼 그냥 개인 카카오톡으로라도 써주세요. 이번 주는 너무 조용해서 여러분들 반응을 제가 피드백을 못 받았습니다. 그래서 어떻게 할지 여러분 잘 듣고 있는지 듣고도 싶고요. 알았죠? 댓글이나 메일이나 소통이 될 수 있게 우리가 지금 온라인이니까 조금 여기 오토네요. 네, 온라인. 그래서 이런 소통이 끊지 않게 우리가 지속으로 했으면 좋겠습니다. 동의하시죠? 네. 그러면 여러분들 요 단어들 이용하시고 앞에 단어가 현재 때 쓰는 거고 그쵸? 뒤에 단어는 나는 어제 뭐 했다, 월요일날 뭐 했다 하시면 되고요. 자, 그리고 우리가 지금 여기까지 했습니다. 표시해 놓으세요. 275페이지까지 우리가 지금 했습니다. 알았죠? 자, 숙제를 조금밖에 없으니까 해주시고 올려주세요. 알았죠? 우리 사이버에 올려주시고 싫어하시면 이메일로 보낼 때 예를 들어 1주차 과제 이름 과목 올려주시면 돼요. 아니면
2주차, 3주차 저도 지금 들어갈 거니까 제목을 잘 써주시고 보내주세요. 제가 수정해서 돌려 보내드리겠습니다. 오케이. 오늘 여기까지. Спасибо. До свидания.